মেয়েকে নিতে এসে শ্বশুরবাড়িতে রক্তক্ষয়ী সংঘর্ষ, নিহত 65 বছরের হাসনা বেগম। সিলেটের জকিগঞ্জ উপজেলার বারঠাকুরী ইউনিয়নের উত্তরকুল গ্রামে একটি পারিবারিক বিরোধকে কেন্দ্র করে সংঘটিত রক্তক্ষয়ী সংঘর্ষের হাসনা বেগম নামে 65 বছর বয়সী এক বৃদ্ধা নিহত হয়েছেন। নিহত হাসনা বেগম উত্তরকুল গ্রামের মৃত আব্দুল মুমিনের স্ত্রী। এই মর্মান্তিক ঘটনাকে কেন্দ্র করে পুরো এলাকায় শোক ও উত্তেজনা বিরাজ করছে। নিহতের পরিবারের দাবি, রোববার 26শে জুলাই মেয়েকে নিয়ে যাওয়ার উদ্দেশ্যে তার জামাতা মাওলানা ফুজাইল আহমেদ কয়েকজনকে সঙ্গে নিয়ে শ্বশুরবাড়িতে আসেন। এ সময় পারিবারিক একটি বিষয় নিয়ে উভয় পক্ষের মধ্যে কথা কাটাকাটি শুরু হয়। প্রথমে পরিস্থিতি মৌখিক তর্কে সীমাবদ্ধ থাকলেও এক পর্যায়ে সেই বাকবিতণ্ডতা ভয়াবহ রক্তক্ষয়ী সংঘর্ষের রূপ নেয়। অভিযোগ রয়েছে, সংঘর্ষ চলাকালে উভয় পক্ষের মধ্যে ধাওয়া পাল্টা ধাওয়া এবং হাতাহাতি ঘটনা ঘটে। পরিস্থিতি দ্রুত নিয়ন্ত্রণের বাইরে চলে যায়। এই সংঘর্ষের মধ্যেই গুরুতর আহত হন 65 বছর বয়সী হাসনা বেগম। ঘটনার পর স্থানীয় লোকজন এবং স্বজনরা দ্রুত আহত হাসনা বেগমকে উদ্ধার করে হাসপাতালে নিয়ে যান, কিন্তু সেখানে কর্মরত চিকিৎসক তাকে মৃত ঘোষণা করেন। চিকিৎসকের মৃত ঘোষণার পরপরই পরিবার ও স্বজনদের মধ্যে শোকের মাতম নেমে আসে। ঘটনার খবর মুহূর্তের মধ্যেই উত্তরকুল গ্রামসহ আশপাশের এলাকায় ছড়িয়ে পড়ে। এতে স্থানীয়দের মধ্যে চরম উত্তেজনা সৃষ্টি হয়। অনেক মানুষ ঘটনাস্থলে ভিড় জমাতে শুরু করেন। পরিস্থিতি আরও অবনতি আশঙ্কা দেখা দিলে আইনশৃঙ্খলা রক্ষাকারী বাহিনীর সদস্যরা দ্রুত ঘটনাস্থলে পৌঁছে পরিস্থিতি নিয়ন্ত্রণে আনেন এবং এলাকার নিরাপত্তা জোরদার করেন। নিহতের স্বজনদের অভিযোগ, আইজ সকালে ফজর বাদে 8:30টার দিক ওলা অইবো, আমরা ঘুমো আছলাম। আর গ্রামর আর কিছু মানুষ সাত আটজন লইয়া আইয়া ও যে মানে কি দরজাত নক করছে, কয় আর কি আমার মা ঘুম থাকি উঠিয়া দরজা খুলিয়া দিছে। আর দরজা খুলিয়া দেওয়ার পরেও আর কি যেন নাকি যেন মায়ে আর কি কে একজনে যেন মায়ে মারছো, মায়ে মারিয়া আর কি গঞ্জ করছো। পরে অইলো গিয়া আমার বইন যে একটা নানুরে আঞ্জা করি ধরছে, বুঝছো নি? আর নানুরে আঞ্জা করি ধরার পরে আর কি নানুরেও খাইয়ে ধরছে। ধরার বাদে আমার বইন মারিয়া ইয়া বুকুত লাত মারছে। লাত মারার পরে বইনেও আর কি আমার মারে ধরছে। ধরার পরে আর কি হে পাঁচ ছয়টা লাত মারছে। আর আমার গ্রামর একজন আর কি মান্নান নামে, তাইন আমার মারে মারছে। মারিয়া ওই জাগা থাকি বেটিরে বেশ ফালাই দিছে। আর আমরাও যে মানে বইন যে দাঁড়ানা হিসাবে আর কি আমরা যে করছি। পরে অইলো গিয়া গ্রামর মানুষ আমার সবেও মারছে, আমার গায়ে উপরে আর কি মিটিঙ্গা গুড়ি দিয়া মারছে। মারার পরে আমরা মোবাইল একটা, আর আমার বইন যে গলাত স্বর্ণর চেইন, ভরি 1.5 ভরি ওলা অইবো আর কি। আর গেছে, সে লইয়া গেছে, জানা কইতাম পারতাম না, আমি গাড়িটাও লইয়া গেছে। এখন আপনার আম্মা কই আছে? এখন আমার আম্মা পোস্টমর্টম। পোস্টমর্টম করাতে। জি। আচ্ছা, তো এটা বিরোধ কতদিন থাকি চলে? 1.5-2 বছর চলছিল। 1.5-2 বছর থাকি। জি। আপনার নাম কিতা? আমার নাম হান্না আক্তার। হ্যাঁ? হান্না আক্তার। হান্না আক্তার। জি। আচ্ছা। গ্রামবাসী সব আমার বিরুদ্ধে, একমাত্র অইলো গিয়া আমার বইন জামাই অইলো গিয়া যে হে মেসাব। আর মেসাব এখান তো লুকায়িত বিষয়, কারণ আর কি যে মানে শুধু আমরাও জানি। আমরা জান বাঁচাইতে গিয়া কিছু কিছু মানুষরে প্রকাশ করলে মানুষে এটা বিশ্বাস করে না। ও বিশ্বাস করে না বলিয়া আর কি যে মানে দেশ গাঁওবাসী সারাও আমরার বিরুদ্ধে, এছাড়া দ্বিতীয় কোনো আমরার বিরোধ নাই আমরা গ্রামবাসীর লগে। ও অতটুকু আর কি যে মানে আমরা এটা পাগলে ধরছে আর কি। এর কারণে আমরা মাথা ঠিক না, এর কারণে আমরা এটা করবে। আর আমরা যে সৎ চোখে দেখছি আর কি, এটা আমার বইনজিও কইছে, এরপরে অইলো গিয়া আমরা বাড়িত আইয়া ওইটা আচরণ করছে, করার পরে অইলো গিয়া আর কি বইনজিয়ে ঠিক দিছে, দেওয়ার পরে অইলো গিয়া আমরা বইন জামাইয়ে মারছি, সে আমরা কাছে ভিডিও আছে, বুঝছো নি? ও শুধু আমরা গ্রামবাসী, দেশবাসী, শুধু সব আমরা বিপক্ষ। একমাত্র অইলো কি বইন জামাই মেসাব, উপরে মেসাব, মানে যে বুঝা যায় না, ইলা কাম করবো করি। ওরকম আমরা যে ইটা কথা কই, ইটা একবার মিথ্যা অই যায়। বুঝছেন? ও শুধু বিরোধ আমরা গ্রামবাসী, গাঁওবাসী সব ওখানে হয়। এছাড়া দ্বিতীয় কোনো বিরোধ নাই আমরা। বেশি আমার মারে মারছেন, যদি কাফির নিয়ে, ওই কাফির নিয়ে আমরা ফ্যামিলিটা ধ্বংস হবে। বুঝছেন? এটা বলছি। ও কাফির নিয়ে শেষ করিলে আমরা সব সম্পূর্ণ সত্তা জুড়েছি। ফ্যামিলিটা ধ্বংস। আজকে আমার মা মারছে যে এই কুলাঙ্গারে, যে বহুত কিল মারছে, লাত মারছে, যে একাকিন নিয়ে ইগু বাঁচিয়া কিতা করতো, ইগু বাঁচি গেলে সম্পূর্ণ সত্তা জুড়ে হইব। একাকিন নিয়ে সব জুড়ে করে। আমার বাচ্চার গলা তো নেই, সোনার চেইন নিছে। আমরা তো সম্পূর্ণ মাইর ধর করছে।